বিভিন্ন জাতি, ধর্ম, বর্ণ, গোত্র, ভাষাভাষীর মানুষের মধ্যকার ঐক্য। কি হইদ্দে উয়া? ঐক্য, মাতন না কি? ঐক্য, সংহতি, সহযোগিতার মনোভাবই হলো সাম্প্রদায়িক সম্প্রীতি। কি হইলাম দে? সাম্প্রদায়িক সম্প্রীতি। সাম্প্রদায়িক সম্প্রীতি হলো এক প্রকারের উদারতা, যার প্রকৃত অর্থ হলো নিজের প্রতিপক্ষের সঙ্গে উত্তম আচরণ করা। জোরে বলবেন না সুবহানাল্লাহ। নিজের ফক্কর মানুষ নাকি বিফক্কর মানুষ? ন মাতে কা? ইয়া ঢাহার মইধ্যে মারামারি গরেদ্দে তবলিগি অলে, ইন নিজের ফক্কর না নাকি বিফক্কর? ফক্কর। কি হইলাম দে? ফক্কর। হুজুর, ঠিক নে? ঢাহার মইধ্যে বাঁশ লইয়েরে মারামারি গরেদ্দে, অনরা দেইক্কন না? মারি ফেলি। হ্যাঁ? চাইরজন, হজন? আরো বড় গরি হঅ না ওয়া। ইউসুফ কামালী রহমতুল্লাহ আলাই এই মাহফিল ফতিষ্ঠা গরি গিয়ে দে 45 বছর, 45 বছর ন, 45,000 বছর যদি মাহফিল অয়, 45,000 যদি ঈদে মিলাদুন্নবী অয়, 45,000 বার যদি নমাজ ফরন দি অয়, 45,000 টিঁয়া দান গরন দি অয়, এরফরও একজন মাইনষর জান অনর দ্বারায় দঅন্নান সম্ভব না। ন মাতে কা? আরো বড় গরি হঅ না। ইবাল্লা বিয়াস্ত আছে না? তই নমাজ দোয়া হাল্লাই, এই তবলিগ গইত্তে লাইগ্যো দে এগিন হাল্লাই, এগিন বেগ্গুনর আশা অইলদে কি বিয়াস্ত যন। ঠিক নে? ইন ন মাতে কা, ঠিক নে? তই তুঁই যে মানুষ মারি ফেলাইলে? من قتل مؤمنا متعمدا فجزاؤه جهنم خالدين فيها أبدا. আরেক্কান বড় গরি ন হইবে না সুবহানাল্লাহ? আঁর হোদায় ডাক মারি গিয়ে দে, যেই মাইনষে জানি শুনি উগ্গা মুমেন মুসলমানরে মারি ফেলাইবো। কি গরি? আরেক্কান বড় গরি হঅ না, কি গরি? জানি শুনি উগ্গা মুসলমানরে মারি ফেলাইবো। ইবা যত ভালা হাজ গরিবো হরক, ইবা জাহান্নামত যাইবো দে, জাহান্নামত্তুন উডন্নান সম্ভব? আরো বড় গরি হঅ না, সম্ভব? তইলে এই মারামারি তবলিগ ইন গরি কি হনো লাভ আছে? বাঁশখালীর মানুষ, বড় গরি হঅন ফরিবো, লাভ আছে? হালিয়া চার দোয়ানত বইবা লম্বা লম্বা কিস্সা গাইলে অইতো ন। এডে আইয়ো। কোরআন শরীফর ফয়সালা দিলাম দে। তুঁই উগ্গা মাইনষরে জলজিয়াতা মারি ফেলাইয়ো, তোঁয়ার স্থান হডে? আরো বড় গরি, জাহান্নাম। এত্তুন উডন্নান কি অইতো ন, সম্ভব অইতো ন। কিন্তু আজি আঁর ভাইফুতে আঁরে যিবা বিষয় দিয়ে সম্প্রীতি, ইবা অইলদে নিজর ফক্কের মানুষ নয়, বিফক্কের মানুষ। কি মানুষ? আরেক্কান বড় গরি হঅন ফরিবো, কি মানুষ? আঁই উদাহরণ পেশ গরির। নবীর যুগর মইধ্যে যুদ্ধ অইয়ে না ন অয়? বাঁশখালীর মানুষ অলে ইন আইজকাইল যুদ্ধ টুদ্ধ ন চিনের ফাল্লার। কেন ওয়া সাম্মান ভাই ভাই রাতভর উলগুমা তাই তাই কোর্টত গেইয়ে দে ন না তোঁয়ারার বাপ দাদা? তো তোঁয়ারা বেরাইলে ন মাতি তাইলে কেন? হ্যাঁ? আল্লার নবীর যুগর মইধ্যে কি অইয়ে? মাতো না। এক মুসলমানের তীর গিয়ে কাফেরদের একটা ছেলের উপর পড়ল। কার উপর? আরেকটু জোরে বলুন না, কার উপর? ছেলের উপর যখন ওই তীর গিয়ে পড়ল, আঁর নবীর এক্কান যুদ্ধর তাম্বু আছে, কাফের অলর তাম্বু আছে না নাই? কাফেরর ফোয়া যিবা তীর হাইয়ে, ইবা কি নবীর ফক্কর না নবীর বিফক্কর? আরো বড় গরি হঅন ফরিবো, নবীর কি? নবীর বিফক্কর ফোয়া, তীর হঅনর ওয়ারে ওয়ারে আঁর নবীয়ে নিজর তাম্বু ফেলাই কাফের অলর তাম্বুর মইধ্যে ফোঁইছ্যে গই। কাফের অলে নবীরে ফেইল্লে মারিবো না ন মারিবো? মারের না ন মারের? তো নবীয়ে চাইয়্যে না? দুঁর দিয়ে না? হড়ে? কাফের অলর তাম্বুত। যাই মাত্তর গুরা ফোয়া যিবা আছে, ফোয়া ইবারে হোলত লই ফেলিম, ফোয়া ইবারে হোলত লই ফেলিম। ওরে ফোয়ার গার মইধ্যে তীর লাইগ্যে দে, আঁর নবীয়ে নবুয়ত আতে তীর ফোঁয়াই লইয়েরে, ইয়ান দি চিবি ধইরগি যেন কি ন আইয়্যে। কি ন আইয়্যে হঅ না? ইবারে হঅদে সম্প্রীতি, ইবারে হঅদে সাম্প্রদায়িক সম্প্রীতি। কিন্তু আজিয়া আঁরার দেশর মইধ্যে সাম্প্রদায়িক সম্প্রীতি দূরর হতা, ভাই অলর ভাই অলর ভুতরে মারামারি চলের না? মাতো না, চলের না? কিন্তু আঁর খোদা হইয়ে দে, فأصبحتم بنعمته إخوانا. এ আঁর বন্দা অল, এ মক্কা কাফের অল, এ গোত্র অল, তোঁয়ারার হাছে আঁর হায়াতুন নবী রহমাতুল আলামিন আহমদে মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি সাল্লাম, আঁর নবীরে তোঁয়ারা ফাইয়্যো দে, আঁর নবীর মাধ্যমে তোঁয়ারার মারামারি, হাডাহাডি, দলাদলি, এগিন বেগ্গিন বাদ দিয়েরে, فأصبحتم بنعمته إخوانا. আজিয়াত্তুন অইতে তোঁয়ারা দুশমনি ছাড়িয়েরে ভাইয়ে ভাইয়ে ফরিণত অই যগই। বড় গরি ফরন, সুবহান। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। عید میلاد النبی ہے، دل بڑا مسرور ہے، عید دیوانوں کی توبہ، راہ ربیع النور ہے۔ সালাতুন ইয়া। সম্প্রদায় বাজাই রাহ, ঐক্য বাজাই, মাত্র মাত্র অনেকখানি ঐক্য বাজাই রাহ। এক্কান উদাহরণ পেশ গরির। মক্কার উগ্গুয়া দুয়া ন, চারগুয়া গোত্র। হউয়া? কিছু মাতন না, হউয়া? চারগুয়া গোত্র। আঁরা ইমানদার অল, বাঁশখালীর মানুষ, 7 লাখ টিঁয়া হরচ গরি হজ গইত্তো গত বছর গেইয়্যে না? এত্তুন ন যাই ফাল্লার। গেইয়্যে না? আজি অলে আল্লার ঘর খানায়ে কাবা তোয়াফ গরনর ফরদিন বেশি চেষ্টা গরে দে হাজরে আসওয়াদত কি দিবার লাই? ঠিক না হঅ না? বড় গরি হঅ না, ঠিক না? হাজরে আসওয়াদ, ইয়ানর নাম হাজরে আসওয়াদ ন, ইয়ানর নাম হাজরে আবিয়াজ। হাজরে আবিয়াজ। আবিয়াজ মানে কি? সাদা। আর আসওয়াদ মানে হালা। মাইনষর গুনা টানতে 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 ইয়ান কি অই গিয়ে? হালা অই গিয়ে। কিন্তু ইয়ান আছিল দে, মাতো, ইয়ান আছিল দে কি? সাদা। খানায়ে কাবার মইধ্যে ওরে সাদা ফাত্তর ইয়ান লাগাইবার লাই চারগুয়া গোত্রর মইধ্যে দ্বন্দ্ব বাজি গিয়ে সম্প্রদায়র। চারগুয়া সম্প্রদায়র মইধ্যে কি বাজি গিয়ে? মাতো না। বাজি গিয়ে। ইবা হঅদে আঁই লাগাইয়ুম, এই গোত্র হঅদে আঁই লাগাইয়ুম, এই গোত্র হঅদে আঁই লাগাইয়ুম, এই গোত্র হঅদে আঁই লাগাইয়ুম। এশার ফরে লাগাইবার লাই মিস্তিরি টিস্তিরি লইয়েরে গেইয়্যে দে। আঁই লাগাইয়ুম, আঁই লাগাইয়ুম, এইল্লা হসাদ ফসাদ বাজতে বাজতে, হইজ্জা বাজতে বাজতে সারা রাইত। মাতো না। সারা রাইত গেইয়্যে। এহন হঅদে চল, যাইয়ুম গই। আর উগ্গুয়া হদ্দে না যাইতাম ন, ইয়ান লাগাই দেইয়ুম দে। গোস্সাওয়ালা মানুষ হদ্দুর নাই নে সমাজত, লাগাই দেইয়ুম দে। আবার উগ্গুয়া দুঁর দি লাগাই ফেলাই। আর তিন গোত্তর অইবারে টানিয়েরে, মাতো না, টানিয়েরে লই আইস্যি। এহন চাইরো গোত্তরর মইধ্যে এক্কান, ওয়া, মাহফিলত ইক্কা হষ্ট গরো কিনা, হষ্ট গরো। এক্কান সিদ্ধান্ত অইলদে, ফজরর সূর্য উডিবার আগদি যেই মানুষ্যা ইন্দি আইবো। কি উডিবার? এক্কেনা মাতো না, কি উডিবার? সূর্য উডিবার আগদি যে মানুষ্যা ইন্দি আইবো, মানুষ ইবা ফাত্তর ইয়ান কি গরিবো? লাগাইবো। বড় গরি হঅ না, সুবহানাল্লাহ। তই ফজরত উডে দে নমাজি অল। ঠিক নে? বড় গরি হঅ না, ঠিক নে? বেনমাজি অল 8টার আগদি। ঠিক কইন্নে, বেঠিক গরি হঅ না। আঁরা তুঁয়ারার ভিতরে এইল্লা বেনমাজি হন হন আছে, ঠিক অই যঅনর দরহার আছে না নাই? হ্যাঁ? আঁরা ফোয়া হালে ফরগি দি, সূর্যি মামা জাগার আগে উঠবো আমি। এই ফোয়া, বড় গরি হঅ না। সূর্যি মামা জাগার আগে জেগে। ইয়া হদ্দে এইল্লা ন, সূর্যি মামা ঠেলার ফরে গরম লাগিলে শরীলত, তই উইট্টুম দে। ঠিক না হঅ না? আরবর চারগুয়া গোত্তর সমাধান দিল দে, ফজরর সূর্য উডিবার আগে ইন্দি যে মানুষ্যা, মাতো, যে মানুষ্যা আইবো, ইবার আতায় আঁরা কি লাগাইয়ুম? মাতো না, কি লাগাইয়ুম? কিন্তু মুসলমান, দেহা গেল দে, ফজর যেতিক্কিন ইক্কিনে ফাইট্টিম, রাস্তা ইবাদি আইয়ের দে আল আমিন, আল আমিন। কি? রব্বিল আলামিন ন ওয়া। আল আমিন। আল আমিন মানি নবী মুহাম্মাদুর। আঁর নবীর এক্কান উপাধি কি? আল আমিন। মাতো না, আঁর নবীর উপাধি কি? ইতাল্লা আঁই হইলাম দে তুঁয়ারারে আগদি। আজিয়ার ওয়াজ এগিন হালিয়ে ফাইতা ন। খেয়াল গইজ্জো। আল আমিন। কি হইলাম দে? আল আমিন মানে কি? মাতো, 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 শিখো, শিখো। আল আমিন মানে কি? বিশ্বাসী। বিশ্বাসী। তইলে দুনিয়ার মানুষ ঘুমত, আর আঁর নবী ফজরত। ایک درد کا مارا روتا ہے، جب سارے عالم سوتا ہے، جب سارے عالم سوتا ہے۔ صلوٰۃ یا۔ আরেক্কিনি মহব্বত লই صلوٰۃ یا। দুনিয়ার মানুষ ঘুমত, আর আঁর নবী ফোঁয়াইত্তে উডি উডি উম্মতর লাই হাঁদের। মাতো না, উম্মতর লাই। আঁর নবী আইয়্যে রাস্তা ইবাদি, বেগ্গুনে ডাক মারের, হনে আইয়ের দে, جاء الأمين، جاء الأمين আইস্যে। আঁর নবীরে বেগ্গুনে ঘিরি ফেলাইয়্যে, হদ্দে আল আমিন ইক্কা আইয়্যো, ইক্কা আইয়্যো। হদ্দে কেন আইয়্যি দে? হদ্দে আঁরা ফাত্তর ইয়ান লাগাইতাম চাইর। হডে? হ্যাঁ, খানায়ে কাবা হঅ না, হডে? আরেক্কিনি বেগ্গুনে বড় গরি হঅ না, খানায়ে কাবা। খানায়ে কাবার মইধ্যে ফাত্তরগান লাগাইতাম চাইর, কিয়া লাগাইতো? ইবা হদ্দে আঁই লাগাইয়্যুম, ইবা হদ্দে আঁই লাগাইয়্যুম। আঁরা সিদ্ধান্ত লই দি, আঁরা কিয়া ন লাগাইয়্যুম, তুঁয়ারা তাই লাগাইয়্যো। আঁর নবীরে এতে নবী হিসাবে মাইন্যে তো ন। কি হিসাবে? আল আমিন হিসাবে। সমাজর মইধ্যে উত্তম চরিত্রবান আঁর নবী রহমতাল্লিল আলামিন। আল-আমিন হিসাবে। আহা, এই আলোচনা একবার ইউসুফ কামালি রহমতুল্লাহ আছিল, ইবার মাদ্রাসার মধ্যে রওজন। আল্লামা এম এ জলিল রহমতুল্লাহ আলাইহি দঅত দিল। মসিউদ্দৌলা ইবাও আছিল, ইবা তেজও আছে। ও আল-আমিন, ফাত্তর ইয়ান তুঁই লাগাইবা দে। ফাত্তর ইয়ান? মাতো না, ফাত্তর ইয়ান? আঁর নবী হদ্দে তোঁয়ারা দল হউয়া? হদ্দে আঁরা? আঁরা? আঁর নবী আলেম অল এক্কান রুমাল ব্যবহার গরে না। ইতারা আলেম ন অইলেও হাজি সাব দেইরে। এন হাজি সাব। আলেম অলে নোয়াল ব্যবহার গরে না। নোয়াল ব্যবহার গরন ইয়ান আঁর নবীর সুন্নত। আঁর নবীর কি? সুন্নত। আঁর নবী হদ্দে, তোঁয়ারা উগ্গোর উগ্গোরে ন মাইনতা লাইগ্গো দে, আঁই তোঁয়ারার ভিতর কি গরি দি, সম্প্রীতি বজায় রাহি দি। ওরে আঁর নবীয়ে রুমাল্লান বিছাই দি, রুমাল্লান বিছাই দি, মাইদ্দুদি ফাত্তরগান রুমালর মাইদ্দুদি বোয়াই। রুমালর মাইদ্দুদি বোয়াই। হদ্দে উয়া চাইর দলত্তুন চাইরজন সেনাপতি আইয়্যো। দলর লিডার নে নি ওয়া? আওয়ামী লীগর লিডার, বিএনপির লিডার, জাতীয় পার্টির লিডার, এক এক দলর এক এক লিডার নে নি? তোঁয়ারা চাইর দলত্তুন চাইরজন লিডার আইয়্যো, লিডার আইস্যি, নোয়ালর মাথা হোয়ান? মাথা না হোয়ান? চাইরগান, চাইরজনরে হুন্দি ধরা দি, চাইর হোনাত ধরা দি, ফাত্তরগান মাইদ্দুদি আস্তে গরি লইয়েরে, চাইরজনে ফাত্তরগান লাগাই দনর উয়ারে উয়ারে, ওরে চাইরজনে সে গোত্তর চারি ভাই আঁর নবীরে মারহাবা জানার। কি জানার? কিয়া? আঁর নবী এন সম্প্রীতি দেহাইয়ে দে, যার হনো তুলনা, মাতো না, তুলনা। চারিবা দলে, চারিবা দলে হইজ্জা বাইজ্জে দে গোডা রাইতভর, কিন্তু সমাধান দিয়ে দে হনে? নবী মুহাম্মাদুর। ঠিক না বেঠিক হঅ না? আমি নবীজির পাগল, আমি মাদি, জোরে জোরে, আমি নবীজির পাগল, আমি মাদি, মদিনার ধুলি বালি মোর নয়নের কাজল, আমি নবীজির পাগল, আমি নবীজির পাগল, আমি মদি। আল্লাহ আঁরা অনরে বুঝিবেল্লা তৌফিক দান গরক। আরেক্কিনি বড় গরি হন না আমিন। আঁর নবী রহমতুল্লিল আলামিন। এন নবীর মাহফিল আজি আঁরা গরিদ্দি, যেই নবীর হনো তুলনা। ইয়া, এক্কান বুঝাইলাম দে, এইল্লা ঘটনা দুনিয়াত আঁর নবী ছাড়া কেউ গরিত ফারগি না? মাতো না, ফারগি না হঅ না? আর এক্কান ঘটনা উনো। হনো অসুবিধা লাগের না হনো? ওয়া ভাই, টাইম চাই। আল্লার নবী রহমতুল্লিল আলামিনর চাচি মা, কি মা? নিজর মা ন? কি মা? চাচি মা, হার বউ? চাচার বউ। চাচি মা দুনিয়াত্তুন এন্তেকাল অইয়্যে, আঁর নবী রহমতুল্লিল আলামিন নিজে যাইয়েরে আরবর জমিনত হন্দাফের উগ্গা হোদাল যিয়ান আছিল, ইয়ান লইয়েরে, ওরে আঁর নবীয়ে কবর খনন গরিবেল্লাই কবরস্থানত গেইয়্যে। হডে গেইয়্যে দে? কিল্লাই? আরে বড় গরি ন হইবা? আঁরার দেশর মইধ্যে ফোয়ারে যদি চেয়ারম্যান বানাইয়্যো, ইতা হনোদিন হবর খুঁড়িবো? বড় ডাক্তর বানাইয়্যো, হনোদিন হবর খুঁড়িবো? বড় ইঞ্জিনিয়ার বানাইয়্যো, হনোদিন হবর খুঁড়িবো? এমপি বানাইয়্যো, হনোদিন হবর খুঁড়িবো? ইতা ফুন্দর টোলার মইধ্যে আত গলাই দিবো। আত গলাই দি, তুই ইয়ান গর, তুই ইয়ান গর, তুই ইয়ান গর। আর ভাই যিবা গরিব, ইবা সিনে সোয়ারাই ভাঙি ফেলাইতে চাদ্দে ইতে, বাঁশ হাডেদ্দে ইতে, গাছ হাডেদ্দে ইতে, মসজিদর উজুররে দঅত দেদ্দে ইতে, ঠিক নে হঅ না? ঠিক নে? আঁরা হইল্লা বেআক্কল মানুষ খেয়াল গরো। টিঁয়া ফইসা বেশি হরচ অইয়্যে দে ডাক্তর, ইঞ্জিনিয়ার, মন্ত্রী, মিনিস্টারল্লা নাকি? হবর? আরো বড় গরি হঅ না, হবর? মওলা আলীর মা মারা গিয়্যে দে, হার মা? আরো বড় গরি হঅ না, হার মা? মওলা আলীর মা, আঁর নবীর চাচি। মানুষ মারা গেলে ইবারে চাইতো আইয়্যে না নু আইয়্যে? মাতো না, আইয়্যে না নু আইয়্যে? মানুষ অলে মসজিদ বিডার মইধ্যে চাডার বানায় না ন বানায়? এডে মানুষ থাকে না ন থাকে? ওরা আঁর নবীর হাঁদন দেহি চাডার বানাদ্দে, এগুন বেগ্গুনে চাডার ফেলাই হডে দুঁদ্দি? কবরর চাইরো কিনাদ্দি, কবরর চাইরো কিনাদ্দি। মওলা আলীর মারে চাইতো আইস্যে দে, এগুন বেগ্গুন দুঁরি দুঁরি হডে গেইয়্যে? আরেক্কানি বড় গরি হঅ না। সাহাবা উগ্গুয়া ডাক মারের, "ও রসুল, লিমা তুবকিক?" এন গরি হাঁইনতে গেলে গুন, এন গরি ওয়াবি জামাত তবলিগির লই আঁরার লই হনো দুশমনি নাই, কিন্তু আঁরা বুঝাইদ্দি, সম্প্রীতি দেহাইদ্দি, তুঁয়ারা বেগ্গুন আইয়্যো, আঁরা যেন নবীরে মহব্বত গরি, তুঁয়ারাও নবীরে মহব্বত দেহাও। ঠিক নে? ঠিক নে হঅ না? হারন নবীর মহব্বত ছাড়া হনো উফায়, লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাইহি ওয়ালিদিহি ওয়া ওয়ালাদিহি ওয়ান নাসি আজমাইন। দুনিয়ার বেগ্গুনত্তুন বারাই আঁই নবীরে মহব্বত বেশি দেহান ফরিবো। তুঁয়ার ফোয়াত্তুন, তুঁয়ার মাত্তুন, তুঁয়ার বাফত্তুন, তুঁয়ার ভাই বেরাদরত্তুন, ধন দৌলত, সমস্ত বেগ্গিনত্তুন আঁই নবীরে যদি মহব্বত দেহাইত ফারো দে অয়, তইলে তুঁই অইলা দে মুমিনে কামেল। বড় গরি ফরন সুবহানাল্লাহ। ঠিক নে? ঠিক না হঅ না? সাহাবায়ে কেরামর মধ্যে আবু বকর সিদ্দিকর ওফাতর মাস। ফারুক আজমে সবসময় চাইতো দে, সিদ্দিকে আকবরত্তুন আঁর নবীর হাঁছে মাল বেশি ফোঁছাইবার লাই, যেন ফারুক আজম সিদ্দিকে আকবরর উদ্দি যাইত ফারে। উদ্দি? মাতো না, উদ্দি? তই একদিন সিদ্দিকে আকবরে মাল আইন্যে দে হম, ফারুক আজমে মাল আইন্যে দে, খুশি অই গিয়ে ফারুক আজম। হদ্দে আজিয়া সিদ্দিকে আকবররে কি গরিত ফাইরগুম? ফেলাইত ফাইরগুম। মাতো না, কি গরিত ফাইরগুম? আঁর নবী তশরিফ আইন্যে, ডাক মারি কি, এ ফারুক, তুঁই মাল কি আইন্যো? ইয়া রাসূলাল্লাহ, নিসফুন আবকাইতু লিআহলি ওয়া নিসফুন লাকা। নবী রে নবী, আঁত্তে যেতাক্কিন সম্পদ আছে, এগিনরে দুই ভাগ গইল্লাম। হ ভাগ? এক ভাগ গইল্লি কি আঁর ফোয়ার লাই, আর এক ভাগ গইল্লি কি অনে নবীর লাই। আর এক ভাগ গইল্লি। আঁর নবী সিদ্দিক আকবরর হাঁছে গেইয়্যে, ও সিদ্দিক, তুঁই কেন গরিগুম? ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, সমস্ত আঁর বউ ফোয়ার লাই বুলি হনো মাল ন রাহি, সমস্ত মাল বেগ্গিন অনে নবীর কদমত আনি দিলাম। অনে নবীর কদমত। ও সিদ্দিক, আর ফারুকে হদ্দে, আবকাইতু লিআহলি, অর্ধক মাল বউ ফোয়ার লাই রাহি আইলাম। সিদ্দিক আকবর হদ্দে, আবকাইতুল্লাহ ওয়া রাসূলা। নবী রে নবী, আঁই আঁর বউ ফোয়ার লাই বুলি আল্লাহ এবং আল্লাহর রসুলরে রাহি আইস্যি। আঁই আঁর ঘরত হারে রাহি আইস্যি দি? মাতো না, হারে রাহি আইস্যি দি? লাভ অইয়্যে না ন অয়? মাতো না, অইয়্যে না ন অয়? আজি আঁর বদ্দা ইউসুফ কামালি এই মাহফিল দি গেইয়্যে দে। আঁর ভাইফুত হাসানে অনরারে ডাইক্যে দে। আইস্যন দে, লাভ না ক্ষতি? আরো বড় গরি। এক্কান জিনিস খেয়াল গরন, সিদ্দিক আকবর কেন মানুষ অই গিয়ে আল্লার দরবারত। সমস্ত মাল বেগ্গিন দি ফেলাইয়ে দে, সিদ্দিক আকবরত্তে হোত্তার বোতাম ছিঁড়ি গেইয়ে দে, আর উগ্গুয়া বোতাম লাগাইবাল্লা ফইসা। মাতো না, ফইসা? সমস্ত মাল বেগ্গিন হারে দি ফেলাইয়ে? মাতো, হারে দি ফেলাইয়ে? ইন হঅন না, হারে দি ফেলাইয়ে? অসুবিধা লাগার নি হনো? চাইয়ো। এডে দিতো হইলে কিন্তু এত্তে হবর আছে। ঠিক না বেঠিক, হঅ না? এডে দঅন ফরিবো না ন ফরিবো? ইয়ান আঁর বেহুতে হাইল্লে গিয়া সম্ভব না? অনরারে আল্লাহ দিবাল্লা তৌফিক দান গরক। সালাতুন ইয়া রাসূল। সিদ্দিক আকবরত্তে বোতাম কিনিবাল্লাই হনো ফইসা। আঁরার দেশর মইধ্যে হাজুর গাছ আছে না নাই? মদিনা শরীফত উগ্গুয়া গাছ আছে, যিবার নাম বউর গাছ। কি গাছ হইলাম দে? বউর গাছ, লম্বা লম্বা কেঁডা। সিদ্দিক আকবরে হুত্তান গরি ফাগ অইতে কি দে, উগ্গুয়া কেঁডা আনি ইন্দি গাঁথিরে ইন্দি দিয়ে। ফাডা হুত্তা গদ্দি নবীর দরবারত গেইয়ে। হার দরবারত? ফত্যেক দিন সিদ্দিক আকবর আঁর নবীর ডাহুদি বইস্তেন। আঁরার দেশে তো উগ্গুয়া হতা ন আছিল ওয়া? ডাইনর উজির? না, এই ন মাতে কা, ডাইনর উজির? ঠিক নে? ইয়া স্বরাষ্ট্রমন্ত্রী, ফররাষ্ট্রমন্ত্রী, ন মাতে কা? স্বরাষ্ট্রমন্ত্রী, ফররাষ্ট্রমন্ত্রী দেরি। সিদ্দিক আকবর নবীর ডাইনদি বইস্তেন, কিন্তু আজিয়া কি হুত্তা গদ্দি? মাতো না, কি হুত্তা গদ্দি? ফাডা হুত্তা গদ্দি দে। সিদ্দিক আকবরত্তে নবীর ডাহুদি বস্তে শরম লাগে। ঠিক না, হঅ না? বউত দূর গরি যাই বইস্যি, মাথা ও এমিক্কা গরিরে বইয়নর ফরদি কিছুক্ষণ বাদে যা জিব্রাইল। নবীর দরবারত হন আইস্যি? আরো বড় গরি হঅ না। আঁর নবীর শান আছে না নাই? আঁর নবীর লই কেয়ার লই তুলনা আছে না নাই? ওয়াবি অলে বদনাম হইলেও আঁরা মাইন্যুম না। বড় গরি হঅ না। কিয়া খেয়াল গরন? জিবরিল আমিন হনো নবীর হাঁছে আইস্যে দে একবার? হবার? কেয়ার হাঁছে দুইবার, কেয়ার হাঁছে 10 বার, বেশি আইস্যে দে মুসা আলাইহিস সালামর দরবারত, তাও হশবার? মাতো না, আরো বড় গরি হঅ না। আর আঁর নবীর হাঁছে হাইল্লা গাই আইস্যে দে 24,000 বার। হ হাজার বার? হনো তুলনা আছে না? খেয়াল গরো ভাইয়ল। জিবরিল আমিন যতবার আইস্যে, ততবার নতুন জামা। কি জামা? আরো বড় গরি হঅ না, কি জামা? কিন্তু আজি আইস্যে দে, হ্যাঁ, হতা বুঝন ফরিবো তো। আজি আইস্যে দে ফাডা জামা, ওহি লই আইস্যি। আঁর নবী হঅদে, ওহি লইতাম ন, ওহি লইতাম ন। জিবরিলে ডাক মারের, ইয়া রাসূলাল্লাহ, আঁই হনো বেয়াদবি গর্গি না? হঅদে না, না, বেয়াদবি ন গরো, ওহি ন কা লইতা? ও জিব্রাইল, তুই সব সময় আইস্যো দে কি জামা লই? আরো বড় গরি হঅ না। আজি আইস্যে দে কি জামা লই? ফাডা জামা লই কিল্লাই আইলা? জিবরিল আমিন ডাক মারের, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে, নবী, শুধু ফাডা জামা আঁই গদ্দি দি নয়, আঁই গদ্দি দি নয়। সিদ্দিক আকবরে ফজরর মইধ্যে অনর সম্পদ বেগ্গিন দি ফেলাইয়ে দে। ওরে হুত্তার বুতাম কিনিবাল্লা টিয়া নাই দিম। ওরে ফাডা জামা গদ্দি আইস্যে দে। আঁর খুদায় ডাক মারের দে। আঁর সিদ্দিকে আঁর নবীরে খুশি গরিবাল্লা বুলি নিজে ফাডা জামা গদ্দি। তোরা আঁর সিদ্দিকরে খুশি গরিবাল্লাই সমস্ত বেগ্গুনে ফাডা জামা গদ্দে। আরে মঞ্জিল মিলি, মুরাদ মিলি, মুদ্দা মিলা, اور جس کو حضور مل گیا، اسی کو خدا ملا۔ সালাত নিয়া। এ সিদ্দিক আকবরর হনো তুলনা আছে? মাতন এক্কেনা, আছে না? হঅ না। ইউসুফ কামালি রহমতুল্লাহ আলাইহি মারা গিয়ে না, মৌলানা জমির মারা গিয়ে না, আঁরার মা বাপ মারা গিয়ে না, আঁরার দাদা দাদি মারা গিয়ে না, কিন্তু সিদ্দিক আকবরর এন্তেকাল, দুনিয়ার মাইনষর এন্তেকাল বেশকম আছে না নাই? বড় গরি হন, আছে না নাই? হনো অসুবিধা লাগের না? সিদ্দিক আকবরে ফারুক আজমরে ডাইক্কে, উমর ফারুক ইক্কা আইয়ো। এন আঁর ভাই মৌলানা জাহাঙ্গীর আল কাদেরীও সিদ্দিক আকবরর হতা হইয়্যে দে ন, আঁই এক্কা টানি দিক্কিনি। বেগ্গিন তো হন সম্ভব ন। অ ফারুক, আঁই দুনিয়াত্তুন এন্তেকাল অই যাইয়ুম। কি অই যাইয়ুম? খেলাফতর দায়িত্ব লইবা দে তুঁই। ইয়ান তো উগ্গা মসলা উনো হওয়া। হদিন বাদে ভোট আইবো না? হ্যাঁ? আঁরার রাজিলি ইউনুস মিয়া ভোটর ঘোষণা দেদ্দে ন না? হ্যাঁ। ইন্দি দন। সিদ্দিক আকবরর হাঁছে নালিশ আইস্যে দে, ফারুক আজম বেশি গরম, বেশি গরম, ইবা ইতলার ছিল। ফারুক আজম বেশি গরম। সিদ্দিক আকবরে ঘোষণা দিয়ে দে, দায়িত্ব ফঅনর উঁয়ারে উঁয়ারে ফারুক আজম অই যাইবো দে নরম। ওয়া, এই হতান বাংলাদেশর হনো মন্ত্রী, minister, MP, chairman, member, এই হতান কেউ মানের না? মাতো না। শুধু ওয়াজ শুনলে অইতো ন, কিছু আমলর দরহার আছে না নাই? সিদ্দিক আকবর হদ্দে উমর ফারুক গরম, দায়িত্ব ফাইলে অইবো দে নরম। ইয়ান আঁরার এলাকার chairman, member, MP, মন্ত্রী দায়িত্ব ফাইলে অদ্দে গরম। ঠিক না বেঠিক, কও না? ইতার ইন্দি কুতাই, ইতার ইন্দি কুতাই, ইতার ইন্দি কুতাই। হ্যাঁ? মন্ত্রী বাড়ি এন আগুর ডিক্কা নাই। হ্যাঁ? কিরে ওডা? তোর বেতন 80,000 টিঁয়ার ধরে। তুই ঘর গরি ফেলাইয়স দে 10 কোটি টিঁয়ার। ঠিক না হন? কিন্তু খেয়াল গরো, ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু। অ ভাই ওমর, আঁই দুনিয়াত্তুন যাইয়ুম গই। আঁর লাশ আনি আঁর নবীর দরবারত নিবা। হার দরবারত? আঁর প্রত্যেকখান হতার কিন্তু পয়েন্ট আছে, এটা অনরা শিক্ষণীয় বিষয় আছে, খেয়াল গরিবেন। হার দরবারত নিবা? ফিছর গরি মাতন না, হার দরবারত নিবা? এই ওমর, আঁর নবীরে আঁই আবু বকর সিদ্দিকর উগ্গা সালাম জানাইবা। কি জানাইবা হঅ না? সালাম দেদে জিয়াঁতারে না মরারে? এইয়া নবীরে ওয়াবি অলে মরি গিয়ে দে হদ্দে ন না? হন না? আজিয়াত্তুন তার হইবা না হন? বড় গরি হঅ না, হইবা না? সিদ্দিকে আকবর নবীরে কি দি? এক্কেনে বড় গরি হঅ না, কি দি? সালাম দি। এনে ওয়াবির হতা হইদ্দে নি। মোবাইল হডে? মোবাইল উগ্গোর লগে হতা হদ্দে হনো সালাম আছে না? মাতো না? এনে গরু গোস্ত হইলে হদ্দে ফাক্কা মুসলমান। হ্যাঁ? কিন্তু আঁর নবী হইয়ে দে, "আসসালামু ক্বাবলাল কালাম।" তুঁই হতা হইবার আগদি সালাম দিবা। তুঁই হতা হইবার আগদি, "আসসালামু আলাইকুম আব্বু, আসসালামু আলাইকুম আম্মু, আসসালামু আলাইকুম ভাইয়া, আসসালামু আলাইকুম দাদা, আসসালামু আলাইকুম স্ত্রী।" এই হতা দুনিয়াত কি এত হতে? ঠিক না বেঠিক, হঅ না? সিদ্দিক আকবর ডাক মারের, ওমর, আঁর নবীর দরবার মইধ্যে যাইয়েরে ফইল্লা দি আঁর উগ্গা কি দিবা? মাতো না, কি দিবা? নবীত্তুন ফুসার লইবা। কিন্তু তারা এক্কা সাম্মা ইস্তো হয় নদীর। সালাতুন ইয়া রাসূল আলাইকুম। নবীত্তুন কি লইবা? নবীরে কি দিবা? ইক্কা চ, ইক্কা চ। এবং নবীত্তুন ফুছার লইবা দে, আঁরে নবীর উয়ারে রাহিবো না। হার উয়ারে? মাতো না, হার উয়ারে? দুনিয়াত এইল্লা হনো ইতিহাস আছে? মাতো না, আছে না হঅ না? এ মাইকওয়ালা, মাথাত টুপি নেই, টাফি নেই। মেয়ারে বইতে কি দিগর না মাথাত দেখিলে? তুই আইস্যস টিঁয়ার লাই, আঁই আইস্যি টিঁয়ার লাই, ভাগাভাগি লইয়ুম দে না। ন মাতে দিলে হাম অইবো না? আঁর নবীরে হইবা দে, নবীর উয়ারে আঁই তাইত ফাইরগুম না। আঁই তাইত ফাইরগুম না। নবীর উয়ারে তাইত ন ফাইল্লে, আঁরে জান্নাতুল বকির মইধ্যে দফন গরিবা। হডে? আরো বড় গরি হঅ না, হডে? যেডে দফন অইত্তাল্লি হনো হিসাব কিতাব নাই। জন্নতি, জন্নতি, জন্নতি। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। সিদ্দিক আকবর এন্তেকাল অই গিয়ে, বেগ্গুনে বড় গরি ফরন, ইন্না লিল্লাহি। গোসল গাসল দিয়েরে সিদ্দিক আকবররে লই ফারুক আজমে জানাজার মিছিল লই হার দরবারত? বড় গরি হঅ না, হার দরবারত? সিদ্দিক আকবর বন্ধু নয় না, বন্ধুর জানাজা, বন্ধু মারা গিয়ে দে, ফারুক আজমর হনো শান্তি আছে না? ঠিক না বেঠিক কঅ না? চুনতি বাজারত বউত মানুষ মারা যা দে, ডাহুদির মাইনষেও জানাজা ন ফরে। ঠিক না হঅ না? কিন্তু শহরত্তু নাই, ডাহাত্তু নাই, মানুষ উগ্গা জানাজা ফরের। অনে মানুষ মরি গিয়ে দে, ইবার ফোয়ারে ধরি ধরি বেড়াই ধরের, বেড়াই ধরের, বেড়াই ধরের। কি রে ওডা? ডাহাত্তু নাই রে, তুই আঁরে বেড়াই ধরর? ডাহর মাইনষে জানাজা ন ফরের। হঅদে অ ভাইফুত, এলাকার মাইনষে তোর বাফরে ন চিনিলেও আঁই তোর বাফরে। ঠিক না বেঠিক কঅ না? ফারুক আজমে দুই চোগর ফানি ফেলাই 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 সিদ্দিক আকবরর লাশ খাটিয়ার মইধ্যে লইয়েরে, ওরে আঁর নবীর দরবারত গেল, বেগ্গুন বড় গরি ফরন। ফারুক আজমে নবীরে ডাক মারের, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূল। নবীরে কি দিল? আরো বড় গরি হঅ না, কি দিল? আজিয়া তো নবীরে সালাম দিলে লাভ না ক্ষতি? বেগ্গুনে বড় গরি হঅ না, লাভ না ক্ষতি? আঁরা দিদ্দি নাকি ফারুক আজমে দিয়ে দে? ফারুক আজম ইবা হইল্লা, ফারুক আজম ইবা জন্নতি, জন্নতি। ঠিক না বেঠিক হঅ না? ভাইঅল, বন্ধুঅল, খেয়াল গরো। ফারুক আজম নবীরে কি দি? আরো কেনে বড় গরি হঅ না, কি দি? আর আঁর নবীয়ে রওজা পাকত্তুন তাই ফারুক আজমরে কি দি? বড় গরি ন হইবা না? আরো বড় গরি হঅ না। শুধু সালাম দিয়ে দে নয়, সালাম দিয়ে দে নয়। আঁরার এডে মাজারর মইধ্যে দরজাত তালা আছে না নাই? আর মাতন, আছে না নাই? কেবার আছে না নাই? আছে না নাই? ফারুক আজমে আঁর নবীরে সালাম দঅনর উয়ারে উয়ারে আঁর নবীয়ে ডাক মাইল্লো, "ওয়ালাইকাস সালাম, ইয়া ওমর ফারুক, ওমর ফারুক, তোঁয়ারে সালাম দিলাম।" উয়ারে উয়ারে রওজা পাকত্তুন আইয়ের দে, জাম্মিল হাবিবা ইলাল হাবিব, ফাইন্নাল হাবিবা ইলাল হাবিবি মুশতাক। ওরে, আঁর বন্ধুরে আঁর লয় মিলাই দঅ, আঁর বন্ধুরে আঁর লয় মিলাই দঅ। আঁত্তে আঁর বন্ধুর লয় বুলি ফরান জ্বলের, ফরান জ্বলের। এন হঅনর উয়ারে উয়ারে অটোমেটিকলি দরজার তালা খুলি গেইয়ে, ওরে দরজা খুলি গেইয়ে, আঁর নবীর ডান ডাহুদি উগ্গা কবর অই গেইয়ে। উগ্গা কি অই গেইয়ে হঅ না? দুনিয়ার হনো মাইনষর এই ইতিহাস নাই। একমাত্র সিদ্দিক আকবর। ইবার ইতিহাস এইল্লা অইল ক্যা, কবর অইল ক্যা, যেহেতু ঘুমে চেতনে সব সময় সিদ্দিক আকবরে আঁর নবীরে বেশি মহব্বত গইত্তো। ভালো যদি বাসতে হয় নবী, نبی ترانے একসাথে, একসাথে। نبی ترانے والا، প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন। আহা। মৃত্যুর পরে যখন তোমায় রাখবে কবরে, ঠিক কিনা? আরো বড় গরি হঅ না, ঠিক কিনা? ইয়ান আজিয়া কবরত রাহিলে নবী আইবো দে এইল্লা মাহফিল। আমিন হঅ না। জন্নতত যাইবার গ্যারান্টি আছে দে এইল্লা কি? মাহফিল। এলাকার মানুষ ন বুঝিলে গরার কিছু নাই। মৃত্যুর পরে যখনই তোমায় রাখবে কবরে, আত্মীয় স্বজন যত সবে যাবে চলে। আরে প্রিয় নবী, জিন্দা নবী, প্রিয় নবী আসিবেন কবরে, ইয়া রাসূলাল্লাহ বলে তাহাকে ডাকুন। ভালো যদি বাসতে হয় নবী তারানে ওয়ালা, হ্যাঁ, নবী তারানে ওয়ালা। প্রাণের চেয়ে প্রিয় তাই নবী। আল্লাহ আঁরা অনরে কবুল গরক, আমিন হন। আঁর নবী হডে শুইয়ে দে? হ্যাঁ, মাশাআল্লাহ, খেয়াল আছে। হডে শুইয়ে হঅ না। সাহাবা ডাক মাইল্লুম, অনে ইয়ান কি হাম গইল্লেন? এন হঅনর ওয়ারে ওয়ারে নবীর চোগুদি জরজর গরি, নবীতে চুক ফাডি উডি, চুক ফাডি উডিলে হাঁদিলে সহজে আন্দা গরাইত? মাতো না, সহজে আন্দা গরাইত? এলাকার মানুষ বেগ্গুন দুঁরি দুঁরি হডে আইস্যি? এই ইন্দু জোয়ান ফল ন মাতের। হডে আইস্যি? আঁর নবী ডাক মারের, আঁই কিল্লা হাঁদির তোঁয়ারা উনিবা না? তোঁয়ারা? উজুর অনর হতা ন উনিবো দে এইল্লা হনো মানুষ। আঁর নবীয়ে সাহাবা অলরে যেঁত্তে ওয়াজ গইত্তান, নবী সাহাবা অলর মাথার মইধ্যে ফাকি আই বইস্তু। কি আই? ফাকি আই বইস্তু দে, নবীর এন চেয়ারা, এন নুরানি চেয়ারা চাই থাইক্তো দে, মাথাত ফাকি বইস্যে দে, মাইনষত্তে হনো হবর। আরে حسن یوسف بکٹا میں شرم انگشت زناں، تیرے روئے انور پر فدا تھے سارے خدائی بھی۔ صلاۃ یا আঁর নবীয়ে হঅদে, তইলে তোঁয়ারা এক্কিনি উনো। তোঁয়ারা এক্কিনি? আরে কে জুরান্নি হনো? না থাকো, আছি না সব আছি। উন্দি, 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 হ্যাঁ। অ বাজি। হাক্কু, হবর ওয়াজ গরি দে বাজি, দল জিয়াতা। গলে লাগি দি খেয়াল রাইক্কো। মুসলমান, বুঝাইতাম চাইলাম দে হতা, আঁর নবী বয়ান দের। এই দুনিয়াবাসী অল, এক্কিনি গরি খেয়াল গরো, আঁই দুনিয়াত থাইয়োনর ফরদি 2 বছর অইয়ে, সনাতে সনাতান, হ বছর? আরো বড় গরি হঅ না, হ বছর? আঁই আঁর মারে ডাক মাইল্লাম, ইয়া উম্মি, আইনা ওয়ালাদি, মা রে মা, আঁর বাপ হডে হঅ না মা, আঁর বাপ হডে হঅ না মা। এলাকার ফোয়ালে বাফর উয়ারে আত ধরি ধরি দোয়ানে ফারি যায় নে ন যায়? বড় গরি হঅ না, যায় নে ন যায়? বাফ যেত্তে ফইরত গোসল গইত্তো যায়, ফোয়ার হাঁদর মইধ্যে লুঙ্গিয়ান দে, ফোয়ারে ধরি ধরি ফইর গাড়ন নে না? অ মা, আঁত্তে এক্কিনি মনে ন হঅর না, আঁর বাফর উয়ারে দোয়া ন ফারি যাইবাল্লাই? ওরে, এন হঅনর উয়ারে উয়ারে আঁর আম্মা হযরত মা আমেনা রাদিয়াল্লাহু তাআলা আনহার চক্ষু মুবারক দিয়েরে ডমর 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 চোগুর ফানি ফরেদ্দে, আঁর মার চেয়ারা ভিজি সিনা ফইজ্জন্ত ভিজি গেইয়ে। আঁই আঁর মার হাঁদন দেহিয়েরে, আঁর বাফর হতা আর ফুছর, মাতো না ফুছর। 2 বছর গেল, 3 বছর গেল, 4 বছর গেল, 5 বছর গেল, সনে সানাতু সিত্তা, যেঁত্তে 6 বছর শুরু অইলুম, আঁই ডাক মাইল্লাম। অ মা, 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 মা। বাফর হতা হইলি মা, তুঁই হাঁদো দে। আঁই 4-5 বছর ফইজ্জন্ত বাফর হতা ন হই। অ মা, আজিয়া তো আর সইজ্য গরি ন ফারির মা। এক্কিনি আঁর বাফ হডে হঅ না, আঁর বাফ হডে হঅ না। এন হঅনর উয়ারে উয়ারে আঁর মা দেহিদ্দে আজিয়া আর ন হাঁদের, আঁর মা বুরহা ফইল্যো, আঁর মা মুখুরে এন ভাবে বাঁধিল দে, দুনিয়ার কিয়াই দেহন্নান সম্ভব। বড় গরি ফরো না সুবহানাল্লাহ। আঁর মায় ফর্দা বাঁধিয়েরে মৌলুদুন নবী শরীফ যিয়ানত আঁই দুনিয়াত আইলাম, আঁর মায় ইয়ানত্তুন আঁরে উত্তরে ফুগে 7 কিলোমিটার। আরো বড় গরি হঅ না, হ কিলোমিটার? 7 কিলোমিটার দূরে ময়দানে তায়েফ, তায়েফর ময়দান। কির ময়দান? বড় গরি হঅ না, কির ময়দান? তায়েফর ময়দানত আঁর মায় আঁরে লইয়েরে এক্কান জঙ্গল মিক্কা জাগা আঁরে দেহাই দিয়ে, ইয়া ওয়ালাদিয়াল মুকাররামা, হাজা আবুকা, হাজা আবুকা। ফুত রে ফুত, ইবা তোঁয়ার বাফ, ইবা তোঁয়ার বাফ, ইবা তোঁয়ার বাফ। এন হঅনর উয়ারে উয়ারে আঁই ঠার ফাইলাম, ইবা আঁর বাফর হবর। ইবা আঁর বাফর কি? আর এক্কিনি বড় গরি হঅ না, আঁর বাফর কি? হবর। আঁর মা একটু দূর গরিয়েরে তাইফর ময়দানর মইধ্যখানে গরি থিয়াইয়ে, আঁই যাইয়েরে ওরে আঁর বাফর কবর জিয়ারত গরাইলাম। বেগ্গুনে বড় গরি হঅ না সুবহানাল্লাহ। আজিয়া হবর জিয়ারত ন গরের না, আঁরার মা বাফর বউত ফুয়াছা। মাতো না, বউত ফুয়াছা। ঢাহা তাইলে হদে ঢাহা আছে, গরি ন ফারের। আমেরিকা, লন্ডন তাইলে হদে গরি ন ফারের। কিন্তু শঅর তাইলে গরি ন ফারের। এডে আইয়েরে জুমার নমাজ ইমাম সাহেব উত্তর মিক্কাত্তুন দইন মিক্কা, ভাই ফুতে ফুম মিক্কা। ঠিক নে? ঠিক না হঅ না? কিন্তু মুসলমান, তোঁয়ার মা বাফর হবর মসজিদ দিয়ে দে, তুঁই মা বাফর হবর জিয়ারত ন গরো তেলেগু, কিন্তু হবরর ভিতরত্তুন তাই তোঁয়ার মা বায় হঅদ্দে, আঁর আব্দুল করিম যারগই, আঁর আব্দুর রহিম যারগই। বড় গরি ফরো না নাউজুবিল্লাহ। ঠিক না হঅ না? ঠিক না হঅ না? খালফা নালাইকা, তুঁই স্যান্ডেল ফিন্দো দে, তোঁয়ার স্যান্ডেলর আওয়াজ তোঁয়ার মায় হবরত তাই উনের, কিন্তু তোঁয়াত্তে তোঁয়ার মা বাফর হনো হবর? বড় গরি হঅ না, হনো হবর? অ ভাই অল, বন্ধু অল, শুক্কুরবারে হবর জিয়ারত গরাইবা, ফুয়াছার উদ্দা উয়ারে নিবা। তুঁই হনো গুনার হারনে যুদি তুঁই হবরত জ্বলো দে অয়, তইলে তোঁয়ার ফুয়াছা জিয়ারত গরনর উয়ারে উয়ারে আল্লায় বলে তোঁয়ার জীবনর গুনা মাফ গরি দিবো। আমি নবীজির পাগল, আমি মদি, জোরে জোরে, আমি নবীজির মদিনার ধুলি বালি মোর নয়নের কাজল, আমি নবী। আমার জিকির নবী, নবী। ঠিক না? ঠিক না হঅ না? এই আওয়ামী লীগ হঅ, বিএনপি হঅ, জাতীয় পার্টি হঅ, ইক্কা হঅ, ইক্কা হঅ, বেগ্গিন হদিন ফালাইবে, হদিন গাঁড়াত ফরিবে। ঠিক না হঅ না? হদিন ফালাইবে, হদিন গাঁড়াত। কিন্তু আঁর নবীর শান শুধু ফালানি আছে দে, গাঁড়াত ফরনি। اور مٹ گئے، مٹ جاتا ہے، مٹ جائے گا آدھا تیرا۔ اور نہ مٹے گی، نہ مٹتا ہے، نہ مٹے گا، یا رسول اللہ، چرچا تیرا۔ আবু জেহেল ধ্বংস, উতবা ধ্বংস, ঠিক না বেঠিক হঅ না? কিন্তু আঁর সিদ্দিক আকবর হনদিন ধ্বংস, আঁর গৌসে পাক হনদিন ধ্বংস, আঁর হযরতে মনসুব আলী হনদিন ধ্বংস, আঁর হযরতে ইউসুফ কামালী হনদিন ধ্বংস অইবো না হঅ না? এগুনরে যারা ধরি থাইবান, আল্লায় অনরারও কবরে হাশরে ফুলসেরাতে হন অক্তর মইধ্যে অনরারও ধ্বংস গইত্যো ন। আঁর নবী কি গরের? যে ভুলি গেলে কেন অইবো? নবী কি গরের? আরো বড় গরি হঅ না, কি গরের? আরো বড় গরি হঅ না, কি গরের? জিয়ারত গরের। জিয়ারত শেষ গরি যেঁত্তে মার হাঁছে আইস্যে, মার আত ধরি ধরিরে তায়েফর ময়দানত্তুন খানে কাবা উজু, মৌলুদুন নবী শরীফ উজু যারগই, যাতে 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 তায়েফর ময়দানর হদ্দুর যাইতে গিয়ে, হুমান, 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 অরে আঁর মাত্তে এন ঘর ঝড় আইস্যে দে। ওরে আঁর মারে সুনতি বাজারর ডাক্তরত্তুন ওষুধ আনিবার টাইম ন ফাইলাম। ওরে আঁর মা তায়েফর ময়দানর মইধ্যে এন্তেকাল অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। মা কি অই গিয়ে? আরো বড় গরি হঅ না, কি অই গিয়ে? আহা, আঁর নবী বয়ান দেদ্দে, সহযোগিতা গরিবাল্লা বুলি দুনিয়াত আঁর হাঁছে আর হনো মানুষ। এত্তের যুগত উয়া মানুষ অইতে বেশি আছিল নে? বেশি ন আছিল, হনো মানুষ নাই। ওরে আঁই নিজে নিজে আঁর মার কবর কুড়িয়েরে, ওরে আঁই নিজে আঁর মারে কবর দি। আঁর নবীত্তুন দুনিয়াত বড় কেউ আছে না? আছে না হঅ না? এইল্লা নবী মাল্লাই কবর কুইজ্জে না হঅ না? আজি এত সাফ অইয়্যো দে, বড় মৌলভী সাব বইন্যো, বড় ডাক্তর বইন্যো, বড় মাস্টর বইন্যো, বড় সদর বইন্যো, আজিয়া মা বাফর খবর ন লদ্দে, বুড়া বুড়া মা বাফ ফেলাই ফেলাই তুঁই দেশে বিদেশে ফিরদ্দে, আজিয়া বউ হডে, তুঁই হডে, হনো খবর নাই দে, বউত মানুষ আছে না? মাতন, আছে না হঅ না? ভাইঅল, বন্ধুঅল, আঁরার এডে উয়া গরিব অইলে ফোয়া কিনে ডুবাইত্তুন ডুবাইত্তুন আলি ডালি। বড় মাইনষর মাইয়াফোয়া চায় না? মাতো না, চায় না? হোয়ালর মইধ্যে কি ডাহি আনে দে? দুখ ডাহি, দুখ ডাহি আনে দে। বড় মাইনষর মাইয়াফোয়া যার ঘরর মইধ্যে সাপ্তায় তিনবার ধরে গোস্ত হার, আর তুঁই আইনতা লাইগ্যো দে তোঁয়ার ঘরর মইধ্যে একবার গোস্ত, মাইয়াফোয়া তোঁয়ারে শান্তি ফাইবো না? মাতো না, ফাইবো না হঅ না? তুঁই যদি 3 কেজি গোস্ত, তিনবার ধরে গোস্ত হঅ সাপ্তায়, তইলে তোঁয়াত্তে মাইয়াফোয়া আনন ফরিবো দে যিবা সাপ্তায় হবার হায়। ঠিক না হঅ না? এইল্লা বড় মাইনষর মাইয়াফোয়া বিয়া গরি ফোয়ারে ডাক্তর ইঞ্জিনিয়ার বানাইয়্যে। এইল্লা আছে না নাই? ব্যাংকার, এই! মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। চোখ খারাপ অই গিয়ে হঅ। বিয়া গরে বড় মাইনষর মাইয়াফোয়া উগ্গা। ইবা আইয়েরে, ইতারার ঘরর মইধ্যে ঘরর ভুতর ফায়হানা, স্ট্যান্ডার্ড। ইতারার ঘর ইয়ান এতো টিন স্টারর ঘর, ফেহানা বাদ দি, ফইল্যা দে আঁই মাত্তর হঅদে, এই ঘরত হনো শান্তি। ফিরে ফিরে গেইয়্যে দে, আর এত চা চাদ্দে বউরে আনিবাল্লাই হনো হবর? ঠিক না হঅন? হঅদে যাইত ফারি, ঘরর ভুতর কি দঅন ফরিবো? বুঝ, দঅন ফরিবো। ইতে জামাইয়ে বউর হতা মানি লইয়্যে, হনো মতে টাইস টাইস লই দিয়ে। আর হদিন বাদে দেহেদ্দে না, মা বাফর আড়ে বেশি, বাই হরহরা ভাত, বাই তরহারি। অদে ন অইতো ন, জুদা অই দে, জুদা অই দে। হাইয়া হাইত্তারি ফানি। জুদা অই গেইয়্যে, জুদা অইয়েরে দেহেদ্দে ওরির লই, এদ্দুর বউর লই গুতাগুতি। মাতো না, গুতাগুতি। আল্লাহ সত্যি হঅদে না। তোর বাড়িত থাকন অইতো ন, আঁর ঘরর দোতলাত। হড়ে? ইতো মাঙ্গসুদাগর বউ যেন হঅ, এন। ইসলামী শিক্ষা নে দি। এইল্লা মাহফিলত বইস্তো না। ওর বাড়িত যাইয়েরে হতদিন বাদে, ওরিয়ে হঅদে, ইবা হইল্লা জামাই। টিঁয়া দেদ্দে মাসে 10,000, তোরাল্লাই হরচ দে 20,000। হ্যাঁ, ঠিক না হঅ না? যত বড় মাইনষর ঘর দেইবে, গরিব ফুরু হাবাইতো ন, কিন্তু ডেকচিয়ে ডেকচিয়ে ভাত ফেলাই দিবো। ঠিক না বেঠিক হঅ না? এইল্লা বউত গেইত দে, গেইত গেইয়ে দে। ইতারার ফইসা হাইবো দে মাদ্রাজি, ইয়া হড়ে হাই ন ফারের। ইয়া হড়ে হাইত্তারে আল্লায় জানে। মুসলমান, ওরিয়ে হঅদে, অজি তোর জামাইর হাসলত বড় গম। হতন জামাই ওর গুতর, হতন ওরি গুতর, হতন বউ গুতর। এই জ্বালা হঅদে আঁই দুবাই যাইয়ুম বি। হড়ে যাইয়ুম বি? মাতো না, হড়ে যাইয়ুম বি? আবার দুবাই গেইয়্যে বি। দুবাই যাইয়েরে একবারে টিঁয়া ফইসা, হ্যাঁ, এডিয়ার টিঁয়া, এডিয়ার 32 টিঁয়া বুলি হঅ। আর অভাব আছে না, 100 টিঁয়া ফাটালি, 3000 টিঁয়া, 3200 টিঁয়া অই যার গই। ওর গুষ্টিয়ে গম গরি হার। তেলালো জোলালো গরি। ওয়া ইন্না মাতের তেল, এই ফল, ফিজুর ফল। তোরা হতা হই দিয়ুম। হদিন বাদে দুবাই গেইয়্যে দে, ওর বাড়িত্তুন দুবাই গেইয়্যে দে, মা বাফর হনো হবর? বড় গরি হঅ না, হনো হবর? যেই মা বাফে, আহা, 27 মণ 10 কেজি দুধ হাবাইয়েরে তোঁয়ারে আজিয়া বড় গইর্গে, এইল্লা মার হনো হবর? এইল্লা বাফর হনো হবর? বিদেশ যাইয়েরে 2 বছর বাদে ফেলাক রোগ অইয়্যে, ফেলাক রোগ অইয়্যে, ফেলাক রোগ বুঝন না? ছোঁয়াছি রোগ, কিছু হঅ না, ছোঁয়াছি রোগ। এই দেশর মালিকে হঅদে তাড়াতাড়ি ঘরত যাগই, ঘরত যাগই, ঘরত যাগই। তোর দ্বারাই আঁরা বেগ্গুনত্তে কি অই যাইবো গই? ছোঁয়াছি রোগ অই যাইবো গই। তাড়াতাড়ি বউর হাঁছে চিডি দিয়্যে, মা বাফর হাঁছে চিডি দিয়্যে। চিডি, আঁই ডিসেম্বরর লাস্টে আইস্যুম, খেয়াল রাইক্কুম, আঁত্তে ফেলাক রোগ অইয়্যে। কি রোগ অইয়্যে? মাতো না, কি রোগ অইয়্যে? এত্তে হনো মোবাইল ন আছিল। বউয়ে তাড়াতাড়ি আরেক্কান চিডি লেহি দিয়্যে। ওরে, গত সপ্তার মিদে আঁর বান্ধবীর জামাই আইস্যে দে, সেনেহার আইন্যি, কিরিম আইন্যি, শাড়ি আইন্যি, ভালা ভালা হঅর আইন্যি, তুঁইও আঁল্লা কি আনিবা? ভালা ভালা হঅর। ইতা হঅদে কিরে, আঁই দেশত যাইদ্দি কি লইয়েরে? আরো বড় গরি হঅ না, কি লইয়েরে? আঁর বউয়ে কি হঅদ্দে গিন? কি হঅদ্দে? লিস্টি দিয়্যে দে কিরিম সেমানা হান নিবাল্লাই। হঅ, ইয়ার ফদ্দিন দেহেদ্দে ওর ওরিয়ে এক্কান দিয়্যে। ওর ওরিয়ে, ও আঁল্লা ভালা চাই হঅর আনিবা, হঅর আনিবা। হঅদে আঁই দেশত যাইতাম ন। আঁই কেরাসি তেল মাথাত ঢালি, আঁই এডে উইন্দি মরি যাইয়ুম গই। এনো মরি যাইয়ুম, অনো মরি যাইয়ুম। এই চিন্তা গইত্তে ন গইত্তে হঠাৎ গরি আরেক্কান চিডি আইস্যে। আরেক্কান? মাতন, আরেক্কান চিডি আইস্যে। চিডিত লেহা, ও মা, চিডি দেহা দিয়ান মা বাফর চিডি। ওরে চিডিত লেহা দে, ফুত, দুবাই গেইয়্যস তো আঁরারে ন হস। আঁরারে, ও ফুত, ডিসেম্বরর লাস্ট টাইম, 25 তারিখ, তুই আবি হঅর। ও ফুত, প্লেনত উডিবার আগদি আল্লার রাস্তার মিদ্দি কিছু দান খয়রাত গরিস। দান খয়রাত। ও ফুত, প্লেনত যার সমস্ত মুসিবত রক্ষা গরে ফুত। আইয়ো, আইয়ো, আইয়ো। ফোয়াত্তে মা বাফর হতা হুনি, ফোয়ার ব্রেইন কি অই গিয়ে? ঘুরি গিয়ে। আগে হইল দে, ফরান দি ফেলিয়ুম, ইয়া হঅদে না, মা বাফর চিনি ফেলাম দে ন না, দেশত যাই। ওরে, চিটাং এয়ারপোর্টত যাই তেলেম্মি বউ দুঁর দি। বউ? ন মাতো কা বউ? বউ দুঁর দি। জামাইর ইমিগ্রেশন শেষ অইয়ে। জামাইরে হঅদে, তোঁয়ার গাট্টি হডে, তোঁয়ার গাট্টি হডে? তোঁয়ারে এক্কান লিস্টি দিলাম দে ন না গাট্টি আনিবাল্লাই? ওরে জামাইয়ে হঅদে গাট্টি হত্তুন, আঁই কেনগরি আইস্যি দি? আঁই কি লই আইস্যি দি? মাতো না, কি লই আইস্যি দি? বেরাম লই আইস্যি দি নয় না? আঁই তোঁয়াক্কে এগিন হডে ফেইয়ুম? এন হন ওয়ারে ওয়ারে বউয়ে জামাইরে ফেলাইয়েরে, মা বাফ দুনো জনরে লইয়েরে গাড়িত উইট্টো গই। গাড়িত? এই ফোয়া এতিমর নানি কেক্কা হাব্বার হতম বাদে দে, ওরে মা বাফ, উন্দি হোনা দে থিয়াই থাইক্কে, ওরে ফোয়া যেত্তে মা বাফর ইক্কা যার, ফোয়া এক খাই দিলি মা বাফে। ন মাতে কা, আরো বড় গরি হঅ না। মা বাফে দুই হাই দিয়েরে যেত্তে সামনে আইস্যি। ওরে ফোয়ার চেহারা যেত্তে হরাফ লাগে, ওরে মা, ফোয়ারে জাপটাইয়েরে বেড়াই ধইল্লো। ও ফুত, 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 কেন অইয়্যে দে হঅ না, কেন অইয়্যে দে হঅ না। ও মা, আঁত্তে ফেলাক বিয়ারাম অইয়্যে দে, ও মা, আঁত্তে সোঁয়াশি বিয়ারাম অইয়্যে দে। এন হনর ওয়ারে ওয়ারে, ওরে এয়ারপোর্টর মইধ্যে দফর গরি মা সইদাত ফরি গেইয়্যে। ওরে মা সইদাত ফরি গেইয়্যে, সইদাত ফরি গেইয়্যে। বাফে হো হো গরি হাঁদের, আল্লাহ, আঁর ফোয়ারে হয়াত দে, আঁর ফোয়ারে হয়াত দে, আঁর ফোয়ারে হয়াত দে। ওরে মারে বউত কদম বাদে এই সইদাত্তুন তুলিয়েরে ফোয়ার জামাইয়ে ফোয়ার মার লই ঘরত আইয়নর ওয়ারে ওয়ারে, ওরে মা বাফে হঅদ্দে, আল্লাহ, আঁত্তে দুয়া ছঅল আছে দে, তাড়াতাড়ি দুনুয়া ছঅল জোয়ারাই দে, জোয়ারাই দে, জোয়ারাই দে। ওরে আঁর ফোয়া যেত্তে ভালা অই যাগই, বড় গরি ফরো না সুবহানাল্লাহ। وبالوالدين إحسانا। আল্লায় হঅদে, তোঁয়ার মা বাফল্লাই তুঁই ভালো ব্যবহার গরো, ভালো ব্যবহার গরো, ভালো ব্যবহার গরো। যেহেতু তোঁয়ার মা বাফ অইলদে কি তোঁয়ার জন্নতর চাবি কাঠি, বড় গরি ফরো না সুবহানাল্লাহ। আল্লাহ, আল্লাহ। ও আচ্ছা না? ঠিক আছে। আল্লাহ, আল্লাহ। ও অসুবিধা লার না হনো? আঁরার তরুণ বক্তা আগে ইনশাআল্লাহ। যাক, আঁই এত দূর যাই ন ফারির, আঁই যাইগই অডে। নবী কি জিয়ারত গরের দে? ভুলি গেইয়্যে না হনো, কি জিয়ারত গরের? হবর জিয়ারত গরে আইস্যে, তার মাও কি অই গিয়ে? মাতো, মাও কি অই গিয়ে? ওরে বাফরে ন দেখিলাম, মারও কবর দিলাম, আইয়েরে মৌলুদুন নবী শরীফ ইয়ানর মইধ্যে হাঁদের, আল্লার দরবারত আত তুলি দি, হার দরবারত? বড় গরি হঅ না, হার দরবারত? আঁর নবী যুদি আত তুলিত ফারেদ্দে অয়, আঁরার হাক্কু বলে বউত জনে আত ন তুলদ্দে আছে না নাই? আছে না নাই হঅ না? হদা আজান দিলে দোয়া ফইল্লে আত তুলন ন ফরিবো, কিন্তু আঁর নবীয়ে তুইল্লে না ন তুলে? কি হইয়্যে আল্লাহ? বাফরও তো ন দেইলাম, মারও তো আরাই ফেলাইলাম। আল্লাহ, আঁই তো ছোড বাইচ্চা, 6 বছরর ফোয়া, আঁরে হনে মুহাম্মদ গরি ডাকিবো, আঁরে উয়ারে লইয়েরে হনে ঘুম যাইবো, আঁরে হনে হানা হাবাইবো? ওরে নিজর দাদা আব্দুল মুত্তালিব, যিবা খানায়ে কাবা তোয়াফ গরেদ্দে, ঝাড়ু দেদ্দে, এগিন ফেলাই আইয়েরে, দুঁরি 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 আইয়েরে, ওরে আঁর নবীরে জাপটাইয়েরে বেড়াই ধইল্লো। ডাক মাইল্লো, يا محمد لا تبكي। মুহাম্মদ, তুঁই ন হাইন্দো, মুহাম্মদ, তুঁই ন হাইন্দো। আঁই তোঁয়ারে বুকুত বেড়াই লইয়েরে ঘুম যাইয়ুম, আঁই তোঁয়ারে হানা হাবাইয়ুম, আঁই তোঁয়ারে গোসল গরাইয়ুম। এগুন নবীয়ে হঅদ্দে হডে? হবরর ভিতরে ভুলি গেলে অইতো ন তো, হডে হঅদ্দে? আরো এক্কেনা বড় গরি হঅ না, হডে হঅদ্দে? হবরর ভিতরে। নবীয়ে হবর ইবে দূরে ডাক মারের। আঁর দাদা আব্দুল মুত্তালিব আঁরে লালন ফালন গরের। আঁর বয়স যেত্তে সানাতু সামানিয়া, 8 বছর অইয়্যে। হ বছর? এক্কেনা বড় গরি হঅ না, হ বছর? ওরে আঁর দাদা আব্দুল মুত্তালিব দুনিয়াত্তুন এন্তেকাল অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বৈষম্য, সাম্প্রদায়িকতা, হতা হই দিয়া। আবার দাদারে হবর দি, মৌলুদুন নবী শরীফত আবার হাঁদের। আল্লাহ, যেই ঢাল ধরি এই ঢাল কি অই যায়? এক্কেনা বড় গরি হঅ না, কি অই যায়? মার ঢাল ধইল্লাম, মাও গেল গই, বাফর ঢাল ধইল্লাম, বাফও গেল গই। আল্লাহ, আঁরে হনে চাইবো? ওরে আঁই আল্লার দরবারত এন গরি গরি হাঁদির দি, আবু জেহেল, আবু লাহাব অল আঁর ডাহুদি ঘুরেদ্দে, ইতারার আঁর ফতি হনো দয়া? বড় গরি হঅ না, দয়া। কিছুক্ষণ ফরে ফিছত্তুন হন উগ্গা আইয়েরে আঁর মাথা বেড়াই বেড়াই আত বুলার। কি বুলার হঅ না? আরো বড় গরি হঅ না, কি বুলার? আত বুলার। ওরে আঁই ফিছর মিক্কা চাইলাম দে, ও মা ইবা আঁর বাফ হযরত আব্দুল্লাহর ভাই হযরত আবু তালেব। আঁর চাচা, আঁর কি? চাচায় আঁর মাথা বেড়াই বেড়াই কি বুলার? বড় গরি হঅ না, কি বুলার? আঁর নবী হঅদ্দে উম্মত, এতিম অলর মাথার মইধ্যে হাত বুলাইবা, যেহেতু আঁই নবী দুনিয়াত কি আছিলাম? এক্কেনা বড় গরি হঅ না, কি আছিলাম? এতিম আছিলাম। আজি এতিমর মাথা বেড়াই বেড়াই হাত বুলন তো দূরর হতা, এতিমর জাগা হাই ফেলার দে বউত মুসলমান আছে না নাই? আজিয়া মাহফিলত্তুন হুঁশিয়ার অই যও গই ভাইয়ল। আঁর নবী হঅদ্দে যারা দুনিয়াত থাকতে এতিমর মাথার মইধ্যে আত বুলাইবা, ওরে আঁই নবী এতিম আছিলাম, হাশরর ময়দানর মইধ্যে আঁই নবীয়ে তোঁয়ারা যারা এতিমর মাথার মইধ্যে আত বুলাইয়্যো, আঁই তোঁয়ারার মাথার মইধ্যে আত বুলাই বুলাই আল্লার কুদরতি জন্নতত ফোঁছাই দিয়ুম। আল্লার কুদরতি জন্নতত। আঁর চাচা সাম্মুদে আই আঁরে জাপটা বেড়াই হোলত লই ফেলি। জাপটা বেড়াই হোলত লই ফেলি। হোলত লই আঁর মাথা মুবারক আঁর চাচার হাঁদর মইধ্যে রাহিল। ডাক মারের, ভাইফুত, ন হাইন্দো, ন হাইন্দো, ন হাইন্দো। তোঁয়ার বাফর হতা খেয়াল উডিলে আঁরে তুঁই বাফ বুলি ডাইক্কো। আঁরে তোরে বাফ বুলি। আঁর চাচায় আঁরে হোলত লইয়েরে, আঁর মাথা মুবারক আঁর চাচার হাঁদত নি ধীরে ধীরে আঁডি আঁডি, আঁডি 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 ঘরর দরজাত গেইয়্যি। ঘরর দরজা বারে টুকা মাইল্লু। কি মাইল্লু? ডাক মারের, ইয়া উম্মি আসাদ, ইয়া উম্মি আসাদ, ইয়া উম্মি আসাদ। অর্থাৎ ডাক মারের দে, ইবা অইলদে আঁর নবীর চাচিমা। ও যিবাল্লাই নবী কি গইজ্জে হইলাম দে, খেয়াল আছে না? নবীর চাচিমারে হযরত আবু তালেবে ডাক মাইল্লো, ঘরর দরজা খোলো, ঘরর দরজা খোলো, ঘরর দরজা খোলো। ওরে, ঘরর দরজা খোলনর উয়ারে উয়ারে, আঁর চাচিয়ে আঁরে দেহনর উয়ারে উয়ারে উগ্গা ডাক মাইল্লো, স্বামী রে, স্বামী, এত বড় হাম কেনে গইল্লা, এত বড় হাম কেনে গইল্লা? ওরে আঁর ফোয়া মুহাম্মদরে কেনে তুঁই আঁর ঘরত আনিলা? আঁর ফোয়া মুহাম্মদ আঁর অন্ধকার ঘরত আইয়নর উয়ারে উয়ারে আঁর ঘর ইয়ান আলোকিত অই গেইয়্যে। আল্লাহু আকবার। জিন্দাবাদ। নূরে মুহাম্মদ সাল্লে আলা, তুমি বাদশার বাদশাহ কাম। নূরে মুহাম্মদ তুমি বাদশার বাদশাহ। ইয়াসিন তোহা কামলিওয়ালা, ইয়াসিন তোহা কামলিওয়ালা, দর শানে মুহাম্মদ ওয়াদ্দোহা, নূরে মুহাম্মদ সাল। তুমি বাদশার বাদশা। আঁধার ঘর কি অইগি? এইল্লা নবীরে মহব্বত গইল্লে আঁধার কলব ইয়ান কি অই দিবো গই? আরো বড় গরি হন, কি অই দিবো গই? নবীরে মহব্বত গরো, আঁধার কলব ইয়ান ফঅর অই যাইবো। আঁধার কলব যদি ফঅর অইলে, আঁধার কলব ইয়ান লামকানর খুদার স্থান অই যাইবো। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান দিয়ে দে, من نگنجم در زمین و آسماں، لیک گنجم در قلوب مومناں۔ মারহাবা ইয়া। নবীরে লই হযরত আবু তালেব হডে গেল্লি? তাড়াতাড়ি হ, টাইম যারগই, হডে গেল্লি? আঁর চাচিয়ে হঅদে, অ স্বামী, আঁরে এক্কিনি দঅ না, আঁর ফোয়াবো এক্কিনি আঁরে দঅ না। আহা। আঁর নবীয়ে বয়ান দিয়ে দে, আঁর চাচি আঁরে লই ফঅরি ঘাঁডত গেইয়্যে। হডে গেইয়্যে? অ ভাই ফুত, তুঁই এডে ঘাইম্মো ফাল্লার, তুঁই ইন্দি হাইন্দো ফাল্লার, ফানির ঝরনা বই গেইয়্যে, ইন্দি ঘাইম্মো ফাল্লার, এডে ফানি দেহা যার। ওরে আঁর চাচিয়ে আঁরে ভালা গরি গোসল গরাইয়েরে, হানা ফিনা হাবাই, বিছন দি ফাঁকা গরি গরি ঘুম নিয়ার। একদিনের ঘটনা, আঁই এদ্দারে আঁর ভাই হযরত আলী, চাচতো ভাইরে, হানা হাইতাম বইস্যি। কি হাইবাল্লাই? ইন্দু মাতে কি, হানা টানা হাইবাল্লাই কেন? কি হাইবাল্লাই? আঁই ইন্দি বইস্যি, আঁর ভাই হযরত আলী ইন্দি বইস্যি, আঁর চাচি হুন্দি বইস্যি? ন মাতে কা? আরো বড় গরি। বিছকান দি বইস্যি। হযরত আলী হঅদে, মা, তোঁয়ারে এক্কান হতা হইতাম। তোঁয়ারে এক্কান? অ ফুত, হঅ না। অ মা, দুনিয়ার মার এক কাণ্ড, তুঁই মার। বড় গরি, তুঁই মার। অ ফুত, কেন অইয়্যে দে? অ মা, মা, দুনিয়ার মায় আগুদি ফোয়া ছুডুয়ারে হানা দে না ন দে? মাতো না, দে না ন দে? অ মা, মোহাম্মদ যেদিনত্তুন আঁর ঘরত আইস্যে, এই মোহাম্মদ আঁর ডঁর নয় না? মোহাম্মদ আঁর ডঁর নয় না? মোহাম্মদ যেদিনত্তুন আঁর ঘরত আইস্যে, অ মা, এদিনত্তুন অইতে তুঁই তো আঁরে হনো দিন আগুদি হানা ন দিলা। ও ইবা আঁর ড্রাইভার ফাল্লার। এ হাসান কই? ইবারে তাড়াতাড়ি দুয়া বাত্তা বাইজি হঅ না। হ্যাঁ? মারহাবা ইয়া মারহাবা। ওই আঁর ড্রাইভার হাই উঠি। হ্যাঁ, শেষ গরি দির বাদে, শেষ গরি দির। 1টা বাজাইবো, 1টা বাজাইবো, বক্তা আর উগ্গা আছে, হাঁফাইবো তোঁয়ারা লই রে। রাত শেষ গরি দিতারিবো। কি হইলাম দে হতা? হানা। অ মা, দুনিয়ার মায় ফোয়া ছুডুয়ারে আগুদি কি দে? কিন্তু তুঁই মারে হনোদিন আগুদি হানা। আঁই ছোড নয় না? ওরে এন হঅনর উঁয়ারে উঁয়ারে আঁর মা বুড়ি, আঁর চাচি মা বুড়ি, হযরত আলীর মুখখান চিবি ধরি। হযরত আলীর মুখখান বউত হতা বাদে আতখান লই ফেলি। হযরত আলী হঅদে, মা, মুখখান চিবি ধইল্লা, অ ফুত, এইল্লা হতা? ন মাতো কা, এইল্লা হতা? অ মা, আঁই কি মিছা হতা হইর না? অ ফুত, না, না, মিছা হতা ন হইতে লাইগ্গুম। অ মা, ন হইর গা। অ ফুত, ন হইবা দে হতাল্লাই। আঁই তোঁয়ারে যুদি আগুদি হানা দি দি অয়, তইলে মোহাম্মদে হইতো দে, ওরে আঁর মা যুদি আজিয়া দুনিয়াত থাইকতো, আঁরে আগুদি হানা দিতো না নইদ্দো। অ ফুত, ফুত, মুহাম্মদর অন্তরর মইধ্যে হষ্ট দঅন্নান আঁর দ্বারায় সম্ভব। বড় গরি হঅ না, সম্ভব। محمد پر دل ہم فدا کر چکے ہیں، جو فرض خدا تھا ادا کر چکے ہیں۔ محمد کی امت نہ جائیں گے دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ مرحبا یا مرحبا۔ চাচিমায় হঅদে, মুহাম্মদর অন্তরত আঁর দ্বারায় হষ্ট দঅন্নান সম্ভব। তো আঁরা কি হষ্ট দিত ফাইরগুম না? মাতো না, ফাইরগুম না? নবীরে খুশি গরনর দরহার আছে না? আঁর এ হতান দি বুঝি শেষ গরির। তই সাহাবা অলে হঅদ্দে, হুজুর, এদ্দুর লম্বা ঘটনা হইলেন, আসলে অনে কবরত কিল্লাই শুইয়ন ইয়ান এক্কিনি হঅন না। কবরত কিল্লাই শুইয়ন? ন মাতো কা, কবরত কিল্লাই শুইয়ন? আঁর নবী ফরমাদ্দে, হুনো, আঁর চাচিয়ে দুনিয়ার মইধ্যে আঁরে বেশি মহব্বত গইত্তো, কিন্তু আজি আঁই আঁর চাচিরে তেমন মহব্বত দেহাইত। আহা, ইউসুফ কামালি রহমতুল্লাহ আলাই আজিয়া 45 বছর ফইয্যন্ত অনেরারে নবীর প্রেমিক বানাইয়ে দে, আল্লাহ আঁর নবীর প্রেমিক হিসাবে কবুল গরক। আঁর নবী ফরমাইয়ে দে, আঁরে আঁর চাচি এতক্কিন গুন গরগি, আঁই তো আঁর চাচি। এন এন মানুষ অল কবরত যাইবো দে, আটলান্টিক মহাসাগরত তুন ডুবি গেলে গই বাঁচিত ফারিবো না? ফারিবো না হন? ইতারা যেন বাঁচিত ন ফারে, কবরর মইধ্যে জাহান্নামর আজাব ও গজব অইবো দে, মনে হইবো দে কবর ফাড়ি উডি যাইবার লাই, কিন্তু উডন সম্ভব। আঁর হতা শেষ। এই জন্নত ফাইতো চাইলে, কবরর শান্তি চাইলে, ফত্যেক ফরজ নমাজর সালাম ফিরাই একবার আয়াতুল কুরসি ফরিবেন। একবার কি? ওয়া বেগ্গুনে মাতন, একবার কি? আঁর নবী ফরমাইয়ে দে, ওরে মাইয়্যা অলে উনন না? টাইম আছে ইয়ার। ইয়ান কিয়া লাভ? তোরা তো বউত মৌলইর ওয়াজ ইন্দি গলে ইন্দি বাইর অয়, ইয়ান বাইর ন অয় মতো। যারা দৈনিক ফাঁচবার আয়াতুল কুরসি ফরিবো, ইবা জন্নতত যাইবার লাই, ইবার বাঁধা বলতে কি মওত। বাঁধা বলতে কি? মওতর উঁয়ারে উঁয়ারে কবরত দিবো, উঁয়ারে উঁয়ারে আল্লাহর কুদরতি জন্নতর লয় সম্পর্ক অই যাইবো। এক্কান। দ্বিতীয় নম্বর অইলদে কি? আসমাউল হোসনা। আসমাউল অজিফাত আছে দে। তেরা আঁরার মা দাদি অলে কোরআন শরীফর ফরেদি গুরু মিক্কে ন ফইত্তো? মাতো না, ন ফইত্তো? ইয়া আঁরা বুড়া বুড়ি অইতে হনো হবর? আর মা দাদি যেগুন আছে, "ও আমার মা, খিল ধরি গেইয়্যে, ব্যথা অই গেইয়্যে, ফজরত উডি ন ফারির।" 8টা বাজে ঘুমত্তুন উডি, চার হোটারা কিন্তু বর্গ লইয়েরে বইস্যে হোঁতাইয়েরে। ঠিক না বেঠিক কও না? এ 99আন আল্লাহর নাম। হার নাম? আল্লাহর নাম 99আন ন লই যুদি আল্লাহর হানা তুঁই হাত থাকো, আল্লাহত্তে গোস্সা লাইবো না ন লাইবো? বাফর হাম ন গরি তুঁই যুদি হাত থাকো, বাফ গোস্সা ন অইবো? তো তুঁয়ারা দিন রেত আল্লাহ হাবার দে। এ নিয়াজ নিয়ালাইতে লাইগ্যো দে, নিয়াজ ঢুকাইতে লাইগ্যো দে। 40,000 নিয়াজ ডেইলি বাইর অর, 40,000 নিয়াজ ডেইলি ঢুকের। তইলে হত অই? 80,000। কারেন্টর বিল, গ্যাসর বিল, যুদি নিয়াজর বিল দেওন ফইত্তো, বাঁশখালী চুনতি বাজারর বিল বেগ্গিন শেষ অই যাইতো, তো বিল দিয়ানি শেষ। ভাই অল, আয়াতুল কুরসি, আসমায়ে হোসনা, আর এক্কান আমল অইলদে কি? তাহিয়াতুল ওয়াজু। তাহিয়াতুল, ইয়ান আঁরা শুক্কুরবার দিন, জুমার দিন ফরি, এনে ন ফরি। কেন, ঠিক না বেঠিক কও না? মসজিদ বই এনে গম মারি, কিন্তু ন ফরি। আজি এত্তুন অইতে বিশেষ গরি বুড়া বুড়ি অল যারাত্তে হাজ-হাম হম, তারা মসজিদত ঢুকি মাত্তর দুই রাহাত তাহিয়াতুল ওয়াজু। মা বইন অলরে ঘরত হই দিবেন, দুই রাহাত তাহিয়াতুল ওয়াজু ফরিবার লাই। এই নমাজ যারা ফরিবো, আল্লাহ ইতারাল্লা বুলি জন্নতর দরজা খোলা গরি দিবো। আঁই অনরারে মুবারকবাদ জানাইর, অনরা আঁরে দোয়া গরিবেন। আঁর বদ্দা আঁরার বড় বন্ধু মানুষ আছিল, আঁরে হুজুরে মাদ্রাসাত লই গিয়ে এবং সুন্নতি বাজারে মাহফিল সম্পর্কে আঁই বউত উন্নি, আর হাশেমী সাব, জালালী সাব, অইতে লইয়েরে সুন্নি জামাতর বড় বড় আলেম অল বেগ্গুন আইস্যি, আর ইতারা ন থাকনে আঁরারে মেহমানে আলা বানার। তই দোয়া গরিবেন, আঁর বাজি ইনশাআল্লাহ খুব সুন্দর পুরজোশ তকরির গরিবো। আল্লাহ অনরার ইন্দনরে কবুল গরক, আমিন। আঁর ভাই মোহাম্মদ মনির হাসান এত জিম্মাদারি লইয়্যে, অনরা কিছু সাহায্য গরিবেন। একর লাডি, মাতো না, 10র লাডি এক, এক চাইলাম দে, বাঁশখালীর মধ্যে খেয়াল আছে না? লাডি হমি গিয়ে এহন। 10র লাডি কি? একর ফোঁজা। বেগ্গুন এক্কিনি যাই যা ফারন তা তারা দিবেন। বউত টিঁয়া খরচ। আল্লাহ ইন্তজামরে কবুল গরক, আল্লাহুম্মা আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ, আঁরার জীবনর গুনাহ মাফ গরো। আঁরার মা বাপ উস্তাদ অলর জীবনর গুনাহ মাফ গরো। আল্লাহ, আঁর গাড়ির ড্রাইভার বড় মহব্বত লই আইস্যে দে আল্লাহ সাজ্জাদ হোসেন, তে হোর্টে চঁরি গরে, আল্লাহ শান্তিভাবে চঁরি গরিত ফারে ফানি তৌফিক দান গরো। আল্লাহ, আঁর হাসানও চঁরি গরে, চঁরির মধ্যে বরকত দান গরো। আল্লাহ, যেতুক্কুন মানুষে আত তুইল্লি, যে যে আত তুইল্লি, আল্লাহ বেগ্গুনর আশা পূর্ণ গরো। আল্লাহ, আজিয়ার মাহফিল, আগামী হাইলর মাহফিল আজিমুশ্শান ভাবে কামিয়াবি নসিব গরো। আল্লাহ, সাম্প্রদায়িক সম্প্রীতি আঁরা বজায় রাখিত ফারি ফানি তৌফিক দান গরো। بحق لا إله إلا الله محمد رسول الله. السلام عليكم ورحمة الله.